ޖަލެއް އަޅަން ވެގެން އުމަރު ނަސީރު މިނިސްޓަރު ކަމުގަ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ބަންދު ކުރަން ވެގެން އެ ތަކެތި އެތާ ހުރެ ހަލާކުވެ ވީރާނާވެގެން ދާއިރުގަ ހޯމް އެފެއާޒުން އެއްވެސް ފިޔަވަޅެއް ނާޅާ، އަދި އެހާ ބޮޑު ބޭކާރު ހަރަދެއް އުމަރު ނަސީރު ކުރީތީ އޭނާގެ މައްޗަށް ދައުލަތުން ފިޔަވަޅެއް ނާޅާ. ކީއްވެންތޯ މި އެ ދަގަނޑު ފީވާނީ ލައްކަ ދުވަސްވީމަތާ؟ ހާދަ ބައިވަރު މުދަލޭ ކާށިދޫ ވަލުތެރޭ ހުރެގެން ފީވެގެން ދަނީ. ކޮންމެސް ބަޔަކު މީގެ ޒިންމާ އުފުލަން ޖެހޭނު. އެތިކޮޅު ރައްޔިތުންނަށް ދޭހޭ ބުނީމަ އެކަން ވެސް ވީކީއެއް ނޫން. ކާށިދޫ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު ރޮއެ އާދޭސް އެންވަޔަރަންމަންޓް އަނެއްކާ މިކަމުން ވާ ގެއްލުން ކޮންޓެމިނޭޓް ވަމުން ދަނީ މުޅި ބިން އެއްކޮށް. އެ ހުރިހާ އެއްޗެއްގެ މައްޗަށް އެކަން ކުރި ވަޒީރު އުމަރު ނަސީރު މައްޗަށް ޖަލު ހުކުމަކަށް ވެސް އަޅުގަނޑު ގޮވުމާ އެކު އެ ޖަވާބުދާރީ. ސަރުކާރު ފެށުމާ އެކުގަ، ކުރީގެ ސަރުކާރުން ޖަލުތައް އެޅުމަށް ކޮށްފަ ހުރި މަސައްކަތްތަކާ އެކަން ހިނގާފައި ގޮތް ބެލުމަށް ފަހުގަ، އަޅުގަނޑުމެންނަށް އޭރުގެ އެ ފެށިފައި ޕްރޮޖެކްޓަކީ އެއްގޮތަކަށް ވެސް ކުރިއަށް ގެންގޮސްގެން، ރާއްޖޭގެ ކުށުގެ ހިނގަމުންދާ ކުށްތައް ހުއްޓުވާ މަދުކޮށް ރިހެބިލިޓޭޓް ކުރުމަށް އެކަށީގެންވާ ވަރުގެ މަސައްކަތެއް ކުރެވޭނެ ކަމަށް ތަނަކަށް ނުފެންނާތީވެ، އެ ޕްރޮޖެކްޓް ކުރިއަށް ނުގެންދާ ގޮތަށް ވަނީ އޭރުއްސުރެ ނިންމިފަ. އެހެންނަމަވެސް، ތި ވިދާޅުވިހެން އެ ކޮށްފަ ހުރި މަސައްކަތް އެ ވަގުތުން ވަގުތަށް އޭގެ އަގު އެންމެ ރަނގަޅަށް ދައުލަތަށް ލިބިގެން ދާނެ އިންތިޒާމެއްގެ ތެރެއިން އެކަން ކުރުމަށްޓަކާ، ކަރެކްޝަނަލް ސަރވިސްއަށް އަޅުގަނޑު ލިޔުމުން ދެފަހަރު އަދި އަނގަބަހުން އެތައް ފަހަރަކު އެނގި. އަޅުގަނޑު އެދުނިން ދައުލަތުގެ އެފަދަ މުދާ ބަދަލުކުރުމާ ބޭނުންކުރުމުގެ މާލިއްޔަތު ނިޒާމުގެ ތެރެއިން ކުރެވެން އެންމެ ރަނގަޅަކަށް އެކަން ކޮށް ނިންމުމަށް. ތި ވިދާޅުވިހެން އެކަން މިހާ ހިސާބަށް ނުއޮތީތީ އަޅުގަނޑު ވެސް އެކަމުގެ ހަމަ މި ވާހަކަ އެތައް ފަހަރަކު ކަރެކްޝަނަލް ސަރވިސްއަށް ހިއްސާ ކޮށްފަވާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ މުދަލަކީ ނުވަތަ އެ ގެނެއްސަ ހުރި ތަކެއްޗަކީ އެހެން ކަމަކަށް ސީދާ އެގޮތަކަށް ބޭނުން ކުރެވޭނެ ތަކެއްޗެއް ނޫން. އެހެންވީމާ، މި އެ ރަށުގެ ރައްޔިތުންނަށް ނުވަތަ ކައުންސިލަށް ދައުލަތުގެ މާލިއްޔަތުގެ ތެރެއިން ދެވެން އޮތް އެންމެ ރަނގަޅު ގޮތަކަށް އެ ހަމަޖެއްސުން އެއީ މިހާރު ކުރެވިދާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރޭ. ދައުލަތުގެ މާލިއްޔަތު ނިޒާމުގަ ބުނޭ އެފަދަ ކަންކަން ކުރަންވީ ގޮތް. އެހެންވީމަ އެ ނިޒާމުގެ ތެރެއިން ކުރަން އަޅުގަނޑު ވާނީ ދަންނަވާފަ.